খড়িবাড়ির বাংলা বিহার সীমান্তে নিষিদ্ধ কাফ সিরাপ সহ গ্রেফতার হলো এক যুবক। ধৃতের নাম মোহাম্মদ আরিফ, বিহারের বাসিন্দা। Pamper, not just a hospital, but a mother. পুলিশ সূত্রে জানা গিয়েছে, গোপন সূত্রের খবরের ভিত্তিতে খড়িবাড়ি থানার পুলিশ বাংলা বিহার সীমান্তের সিঙ্গিয়াজোতে একটি বাইক আটক করে। তল্লাশি চালিয়ে বাইক আরোহী যুবকের কাছ থেকে উদ্ধার হয় 150 বোতল নিষিদ্ধ কাফ সিরাপ। এরপরই গ্রেফতার করা হয় যুবককে। ধৃত যুবক বিহার থেকে বাইকে করে নিষিদ্ধ কাফ সিরাপ হাত বদলের জন্য এসেছিল। ঘটনায় বাইকটিকেও বাজেয়াপ্ত করেছে পুলিশ। আজ ধৃতকে শিলিগুড়ি মহকুমা আদালতে পাঠানো হয়েছে। গোটা ঘটনার তদন্তে পুলিশ। नहीं सर, हमको बोला कि हम तो जा रहे थे सर। इसका दवाई हमको दवाई बोला सर। अंडा दबर भी হবে এনডিপিএস কতগুলো আছে কিনতে করো ওটা নিচে রাখো। নিচে ধরো, নিচে চলো, বন্ধ করো। कर देंगे यार, आपको कर देगा। ए ये मारो, थोड़े वास्ते 25টা করে 25টা করে ना 25 हाँ नौ ना कर दिया है अभी। सिग्नेचर नहीं किया, सिग्नेचर नहीं किया, गिनती करते हैं अपनी क्या पब्लिक ने ठीक है, मैं जाता हूँ, ये करके जाता हूँ। ঠিক আছে ম্যাম, কিন্তু লাস্ট এটাই ম্যাম, কিন্তু তারপর আবার অন্য জন बाद में बोलेंगे। बात चलेगा नहीं अभी छोटा तो दुकान है। नहीं सर, हमको बोला कि हम तो जा रहे थे सर। इसका दवाई हमको दवाई बोला सर। अंडा दबर भी হবে এনডিপিএস কতগুলো আছে কিনতে করো ওটা নিচে রাখো। চলো, বন্ধ করো। कर देंगे यार, आपको कर देगा। ए 25টা করে 25টা করে सिग्नेचर नहीं किया, सिग्नेचर नहीं किया, गिनती करते हैं अपनी क्या पब्लिक ने ठीक है, मैं जाता हूँ, ये करके जाता हूँ। ঠিক আছে ম্যাম, কিন্তু লাস্ট এটাই ম্যাম, কিন্তু তারপর আবার অন্য